哇！屌你！屌你！危險啊！做咩？發生咩事？爭啲烏龍，好靚開，咁我可話俾我知發生咩事。即刻入波添。跟住出場爭啲一個 turnover。喂，快啲啊！莫非係該使出全中嘅頭槌先啊？阿榮拉前啲啊！波死再得。冇高空球弱勢，始終係我哋 P 飛嘅弱點。更加見得出肥仔嗰種。係啦，物精嘅重要性。咁樣抌教球都得嘅咩？好慢啊！仆街，屌你又唔〜